హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు సిరి వంటలు. ఇవాళ మన రెసిపీ నల్ల నువ్వుల లడ్డు. నల్ల నువ్వుల్లో కాల్షియం ఎక్కువగా ఉంటుంది. సో పిల్లలకి రోజు ఒక లడ్డు తినిపిస్తే చాలా మంచిది. పిల్లలకే కాదు, ఆడవాళ్ళకు కూడా డెలివరీస్ తర్వాత, ప్రెగ్నెన్సీస్ తర్వాత వాళ్ళ బోన్స్ వీక్ అవుతూ ఉంటాయి కదా, అలాంటి ప్రాబ్లమ్స్ ఏం రాకుండా ఈ నల్ల నువ్వుల లడ్డు తింటే బోన్స్ హెల్తీగా ఉంటాయన్నమాట. సో రెసిపీలోకి వెళ్ళిపోదాం. ముందుగా ఒక బౌల్లో నువ్వులు తీసుకున్నాను నేను. ఇవి కడిగి శుభ్రం చేసి ఆరబెట్టినవన్నమాట. తర్వాత హాఫ్ బౌల్ బెల్లం, హాఫ్ బౌల్ కంటే తక్కువ కూడా వాడుకోవచ్చు. స్వీట్ అంతగా ఇష్టపడని వాళ్ళు హాఫ్ బౌల్ అయితే సరిపోతుంది కరెక్ట్గా. తర్వాత 2 ఎండు కొబ్బరి చిప్పలు, వీటిని తురిమి పెట్టుకున్నాను అనమాట. ఈ క్వాంటిటీ ఎక్కువ వద్దనుకున్న వాళ్ళు ఒక ఎండు కొబ్బరి చిప్ప మాత్రమే తురిమి పెట్టుకోవచ్చు. నేనైతే 2 యూస్ చేస్తున్నాను. ఎండు కొబ్బరి కూడా హెల్త్కి చాలా మంచిది కదా, ప్లస్ వేస్తే నువ్వుల లడ్డు ఇంకా టేస్టీగా ఉంటుందన్నమాట. తర్వాత ఒక కడాయి తీసుకొని దాన్ని వేడెక్కిన తర్వాత నువ్వులు వేసుకొని మీడియం ఫ్లేమ్ మీద ఒక 5 మినిట్స్ ఫ్రై చేసుకోండి. ఎక్కువసేపు ఏం ఫ్రై చేయాల్సిన అవసరం లేదు. నువ్వులు చిటపట అనేదాకా వెయిట్ చేయకండి. ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్ మీద ఫ్రై చేసుకొని పక్కన పెట్టి దానిని కాసేపు చల్లారనివ్వండి. ఈలోగా ఒక మిక్సీ జార్ తీసుకోండి. అందులోకి కొద్దిగా నువ్వులు ఇంకా కొద్దిగా ఎండు కొబ్బరి తురుము వేసుకోండి. ఈ రెండింటిని కలిపి బాగా మెత్తగా గ్రైండ్ చేసుకోండి. ఇప్పుడే బెల్లం అయితే వేయకండి. బెల్లం వేస్తే ఇవి రెండు సరిగ్గా మెదగవు. చూడండి, ఇక్కడ నువ్వులు కొబ్బరి బాగా మెదిగిన తర్వాత కొద్దిగా బెల్లం కూడా వేసి మెత్తగా గ్రైండ్ చేసుకోండి. బెల్లం బాగా మెదిగిన తర్వాత ఆ క్వాంటిటీ గ్రైండ్ చేసుకున్నాం కదా, అదంతా తీసుకొని ఒక పెద్ద మిక్సింగ్ బౌల్లో వేసుకోండి. ఈ ప్రాసెస్ని రిపీట్ చేయండి. అదే మిక్సీ జార్లో ఇంకొద్దిగా నువ్వులు కొబ్బరి వేసుకొని మెత్తగా గ్రైండ్ అయిన తర్వాత అందులోకి బెల్లం కూడా వేసుకొని గ్రైండ్ చేసుకోండి. ఇలా గ్రైండ్ చేసుకున్న దాన్ని ఇందాక మనము కలెక్ట్ చేసుకున్న మిక్సింగ్ బౌల్ ఉంది కదా, అందులోనే వేసుకొని కలుపుకోండి అనమాట. ఇలా మిగిలిన నువ్వులు కొబ్బరిని కూడా సేమ్ ప్రాసెస్ కొద్దిగా గ్రైండ్ చేసుకుని అవి మెత్తగా అయిన తర్వాత బెల్లం వేసుకొని గ్రైండ్ చేసుకోండి. ఇలా అంతా తీసి ఈ పెద్ద మిక్సింగ్ బౌల్లో వేసుకొని అంతా కలిపి ఒకసారి కలుపుకోండి. ఇలా అంతా కలిపి గ్రైండ్ చేసుకున్న వాటిని అంతా ఒకసారి మంచిగా కలుపుకున్న తర్వాత ఉండలు కట్టుకోవడమే. దీనికి నెయ్యి ఏం వేయాల్సిన అవసరం లేదు. బెల్లం ఉంది కదా, దాంతో మనకు ఉండల్లాగా ఫామ్ అయిపోతుంది. నెయ్యి వేయాల్సిన అవసరం లేదు. చూడండి, ఇలా కొద్దిగా తీసుకుని ఉండలు చేసి పెట్టుకోండి. ఈ నువ్వుల లడ్డు ఫ్రెష్గానే ఉంటుంది. మీరు 8 కంటైనర్లో పెట్టుకుంటే ఆల్మోస్ట్ ఒక 1.5 మంత్ 2 మంత్స్ దాకా ఉంటుంది. కానీ ఫ్రెష్గా తినేయాలనుకుంటే కొద్దిగా చేసుకోండి. ఒక 1 వీక్కి సరిపోయేంత మాత్రమే చేసుకొని తినేసేయండి. అలా అయితేనే లడ్డూలు ఫ్రెష్గా ఉంటాయి, తినడానికి కూడా టేస్టీగా అనిపిస్తాయి అన్నమాట. చూడండి, ఈ టేస్టీ లడ్డూలు మీ అందరికీ నచ్చితే ఒకసారి ట్రై చేయండి. మీ పిల్లలకు చేసి పెట్టండి. మీకు ఈ రెసిపీ నచ్చితే నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.